พี่น้อง เกิดกับหมอลำเสียงอีสานอีกแล้ว มาเกิดแต่กับเสียงอีสานแท้ ไปลำเทื่อนี้ไปลำอยู่ปาจีน บ่ได้รับค่าจ้างอีกแล้ว มารู้ตนซาดแต่คำแพงอีแม่ข่อยเอ่ย บอสแป้ง แล้วก็ออกมาโพสต์ว่าหว่างวันที่ 12 มีนาน่ะ ไปแสดงอยู่วัดอนุบรรพต อำเภออรัญญประเทศ จังหวัดสระแก้ว ตอนนี้ทางวงบ่ได้รับค่าจ้างครบพะนะว่าน่ะ กำลังตามอยู่ ตามอย่างสุดขีดเลย ตามเบิดมื้อเบิดเว็น บอสเมย์เป็นผู้ตามนั่นน่ะ สุดท้าย คนที่ว่าจ้างน่ะ พี่น้องเอ๋ย ผู้จัดน่ะขับรถหนี แล้วก็บ่รับสายโทรศัพท์เลย ผู้จัดน่ะขับรถหนีไปซื่อๆ เนี่ย เอ๊ะ คือเป็นจั่งซี้ล่ะเหรอ แล้วก็ทางวงนี่ทำสัญญาเรียบร้อยเด้ บ่แม่นหลอนไปแสดงเลยเด้ มีสัญญา มีมัดจำอะไรครบถูกต้องหมดเลย ผู้จ้างแจ้งว่าเป็นกรรมการวัดจ้าง และไปแสดงในงานประจำปี บัตรการกุศล ทางวงแสดงเสร็จครบถ้วนแล้ว พันบ่ได้รับเงินตามข้อตกลง พี่น้องเอ๋ย จึงทวงถามกับทางวัด เพราะเป็นบุญประจำปีพะนะว่า สุดท้ายทางวัดก็อ้างว่าตกเป็นเหยื่อคือกัน ผู้จัดรายนี้มาตั๋วหลอกต้ม คล้ายกับว่าเป็นขบวนการ วัดก็ถืกคือกัน ถืกเขาต้มพะนะว่านั่นน่ะ บอสแป้งก็เลยบอกว่า ถ้าอยากให้เรื่องจบ ให้มาเคลียร์ ให้มันเรียบร้อย คันบ่จบ คันอยากดังก็สิจัดให้ ผู้จัดที่จัดน่ะชื่อว่านายเล็ก หรือว่านายสมัย สินเปีย ว่าซั่นว่าน่ะ นายเล็กหรือนายสมัย สินเปีย ตอนนี้ขาดอยู่ประมาณ 300,000 ให้มาเคลียร์ให้เรียบร้อย ถ้าเคลียร์เสร็จแล้วสิลบโพสต์ให้ ว่าซั่นว่านั่นน่ะ ปานนั้นก็บ่มาเคลียร์แท้เทื่อ บอสเอ็มก็เลยโพสต์ต่อ บอสเอ็มว่าจั่งซี้ล่ะ บอสเอ็มลาวก็ว่าลาวเห็นใจทางวัดคือกัน เพราะว่าทางวัดนี่ก็ต้องแบกรับค่าใช้จ่ายหลายอย่าง บ่ว่าสิเป็นค่าไฟธรรมดา ค่าน้ำ ค่าไฟประดับ ค่าขยะ ค่าอะไรต่างๆ อีกมากมาย รวมเป็นหลักแสนคือกัน ที่ผู้จัดทางนี้มอบภาระไว้ให้ เฮ้ย สมาเฮ็ดจั่งซี้แท้วะเฮ้ย บ่เฮ็ดแต่กับหมอลำ เฮ็ดกับวัดพร้อม อุ้ย เจ้าคือบ่ย้านบาป จะมาเฮ็ดกับพระวะนี่แหม ซ่างเปลี่ยนให้ ความคืบหน้าตอนนี้ยังติดต่อนายสมัย สินเปียไม่ได้ ว่าซั่น บอสแป้งว่านั่นน่ะ ทางวัดก็เดือดร้อนบ่แพ้กัน ค่าใช้จ่ายทั้งหลายนี่เป็นหลักแสน มื้ออื่นก็เลยตกลงปลงใจกันว่าสิพากันไปแจ้งความไว้เพื่อเป็นหลักฐาน ให้เพิ่นบันทึกประจำวันไว้ให้ บ่ปล่อยให้เรื่องเงียบแน่นอน คนแบบนี้ไม่ควรมีที่ยืนในสังคม ขอบคุณทุกคนที่ช่วยเป็นกระบอกเสียง คนแบบนี้บ่ควรมีที่ยืนในทางสังคม นอกจากสิมาต้มหมอลำแล้วต้มพระอีกต่างหากแหม พระต้องจ่ายค่าไฟ ค่าน้ำ ค่าไฟปั่น ไฟประดับอะไรทำไม หลายอย่างรวมเป็นหลักแสน อ้าว ซ่างเฮ็ดจั่งซี้ได้ลงคอแต่ละเฮ้ย ข้อยไปส่องเบิ่งเฟซของนายสมัย สินเปีย ตอนนี้เงียบ มิดอิ่มซิม เงียบปานเป่าสาก บ่มีการเคลื่อนไหวอยู่ ตั้งแต่ก่อนหน้านี้ 3-4 มื้อ ลาวก็มีโฆษณาดี เชิญพี่เชิญน้องมาพบกับเสียงอีสานเด้อ โพสต์ติดๆ กัน 2-3 มื้อพุ้นพี่น้องเอ๋ย หลังจากนั้นเพิ่นหนีไปแล้ว เพิ่นบ่โพสต์จักความพี่น้อง แล้วบอสเมย์วันนี้ก็ไปแจ้งความเรียบร้อยแล้วที่สถานีตำรวจพี่น้องเอ๋ย แล้วก็มาติดตามต่อไปว่านายสมัย สินเปียนี่จะกลับมารับผิดชอบไหม หรือจะอะไรยังไงพี่น้องเอ๋ย นั่นละ ฝากติดตามตอนต่อไป บอสแป้งบอกว่าคนแบบนี้อย่าให้มีที่ยืนในสังคมพะนะว่าน่ะ เข้าไปส่องเฟซลาวลุย ลาวหนีไปได้แล้ว เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ